집에서 준비하는 독감 대비 키트. 이것만 챙기면 걱정 끝. 1. 손 위생용품. 첫 번째는 바로 손소독제와 세정제는 가장 기본이에요. 외출 후 손만 깨끗해도 감염 확률이 절반 이하로 줄어듭니다. 손 위생 최고의 예방. 2. 체온 건강 체크용품. 체온 변화나 산소 수치를 자주 확인하면 독감이 악화되기 전 조기 대처가 가능해요. 몸의 작은 신호를 자주 확인하세요. 3. 수분 보충 앤드 따뜻한 차. 몸이 열날 때 수분이 빠르게 줄어요. 따뜻한 물이나 차로 자주 보충해주세요. 수분 보충 회복의 핵심. 4. 천연 면역 루틴. 요즘은 천연 재료로 만든 건강차를 꾸준히 마시는 분들이 많죠. 그 중에서도 생강, 대추, 계피, 도라지가 함께 들어간 청열생강차는 몸을 따뜻하게 하고 면역 밸런스를 도와줍니다. 따뜻함이 면역을 깨운다. 청열생강차.